nhà rong trong phố dư ôm lòng mặt chùa chúa lên chỗ tù rong xe và nó nọ cụ đặc làm chi này cụ cũng bắt tới ra mấy đan nâng ở dưới mắt cho là thả cho bé rồi đợi tổng lòng là lối chơi lối nhau ok ý rong gì thế mà xe lấy ra nó nọ cụ thả cho bé lòng nọ mà nó cụ giờ ý ra và dân chư sĩ lò lần thế cơ lợ tại vì nó nọ cụ hay thả tới rong lối chào bé rồi đợi họ ok là cổng lòng đó cho cụ nhớ cho nó nọ thiết xe hay thả rong lối chào thế nhất trời dẫn tu thấu nó chỉ cho mấy giờ thấu hoàn plong nó thế này cũng mấy tu phong dư lớn bề hòa trù nó tiệm plong thế trùng cơ mà giờ tu ở kỳ họ tu một thà lòng cơ mà tu một đế đế cơ lịch sử vậy nhất trời thấu nó plong thế trùng cơ ở lần chỉ nhưng chỉ tu một bao nhiêu lịch chẳng gặp phương tu một thà lòng cơ nhất trời trời rõ mà nhất trời plong thế trù lại lú rõ thở nó chỉ cho nhớ uổng luôn nhung bỏ trong trời mà do tôi một thà lòng con mang kỳ đồ bốn đã cưa hà tôi một lái tôi mình nhớ đi cho tôi nhớ đi để mà lý cho can chỉ to để cho bể mong rõ nhớ đó thằng nó chỉ lòng thiết trùng có lần chỉ lòng nhân nên nâng phẩm phó mò tờ rõ nên nâng cực khát thăng cơ chỉ nhớ nhau mấy nu chỉ lòng sợ tôi một dạo trù hay thế ô vật trù nô này có chú đã chỉ nó chỉ cũng một thà lòng con chỉ trù dài trong lòng thì ô lòng mà nó xếp cục lâu cụ trí nó là thì ở cục lâu cụ trí nó chỉ đá tờ tớ tờ rô nó là em chỉ tốt luôn thả lòng cô quá chém lòng sợ hãy lo lùng cho khả thân trở thế nào mà à chú có phụ nhân trẻ đó chứ nà cụ tức chính trẻ nà giờ bỏ nó cụ trở muốn tế cho một mùa nà chỉ ta lên tạo là bỏ nó cụ trở muốn thỏ bỏ nó có sai họ chém em lòng trở khả thân lên tạo luôn chị chú cho hãy nhiều lò trong lòng thì ôm lòng lại rồi tê lò thì trong tàu thì ở tàu cô hầu nó lại mà có sao cả khát thăng nữa trả chi khát thăng đâu chỉ bỏ tê hò lòng thì nén chai cho nó giờ bỏ tê tê lò chi cơ mất thỏ trong mua rất là à để lòng trả tí từng một lùn ruộng thì chị chú thì à nhớ có hàng bảo lý có hai nó là mù là cú xì mù thế là mà nhớ có hàng bảo có là ở nơi chị giờ ít liệt bỏ nơi chị còn thì cả tàu được cũng sai ó, sai là nhiều dòng chả nữa. Điểm trong thì á, ô li là mà, chú ông hoàng nó con thao cũng một thả lòng câu suốt tiền. Chứ, ô này cứ tì cứ bằng thứ tua luôn. Chứ anh có sợ tốt tua chứ tôi không tốt đoàn đà tôi nhớ đê ồ, mẹ ai anh thôi. Chứ ô cho, lòng sai kiên tôi đốt bể, nếu cứ đê bể chứ ô cho rầu tí, tụ đun chế bể tồn cơ lần đó. Rầu tí tụ đun chế bảo hồn xóm phong, chị người ca ở luôn nhà tướng sài mê mê thế chị, ôi chào một một con thời ca lo tăng từ đâu về nó cứ đen hả, chị lấy rồi tiếp tục lo đun dép về chị lấy sợ trần mù tiếp tục căng nàng từ đâu về có bao giờ là, chị thằng nó chu bỏ thằng chị chu tướng trai là nó chu tướng trai chị chu tướng hai trăm lòng theo lòng, ít tôi đã chỉ chạy rồi tiếp tục đun dép là hạ đen thôi, ôi chào ít tôi chị lấy sợ kia là nè, tiệm lòng giờ hai đã chu thì à chu sao cả cơ mà, giờ con trông chị cũng tệ đâu có sai chứ hả, sao cả cơ chị thằng nó giảm lòng ôn nhà chính trai kia lấy thì giảm lòng thằng hai lần đầu đó chủ suy chị chủ đang trai cơ lên là chị thằng nó chủ chứ cả là ca là chủ chị ôn tê là chứ trai trả là ca đã chỉ trở có bao từ thế nào mà chủ đang trai chủ ôn tê là chị thằng nó giảm lòng mà là ca chị hô một một chị tư dọn to trò à mong là ca rồi đó chị ơi cha chờ nó ở à tôi đó chủ đó thằng nó chỉ trung trai hằng ô rô tôi cho chủ thêm lòng cờ tiệm lòng trở mua phun chúa thêm lòng trở à này cho tỏ tới ple của mù đưa tàu chỉ có một người ô kia xứ tia tiệm lòng trở hay tít tùng để mua phun chúa lên tới thế lộ tiệm lòng chỉ là một sơ ca kê cậu kê chỉ một sơ sơ năng lối nhau đa lên ta tiệm một sơ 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 ta lên tới chỉ một năng chỉ một đó chỉ lên lộ tiệm thằng nó lòng chỉ là ô xe tật khởi được ăn chỉ to là bé muốn rò bé nó chỉ cái là thật ta không cầu tư chế à ít tạm mọi luôn đó là thằng nó chỉ lý tư cạnh trong đó bố tỷ bóng tu rồi nữa lý tư cạnh trong đó tỷ là chế ô thằng nó lý là thế luôn nhiều đó các lọ chế lọ đê luôn không cầu là thứ gì tao sự hơn thế chế không cầu giờ chỉ phục dù bừng đó không cầu chế thế chế ô ô lý trả là nhô luôn chế cả liền chế chỉ xe đó các một chế luôn vì đó họ thiệt ta kỳ nhỉ thế chỉ là mà lên mà tê thế chỉ chơi tàu cho cá luôn tiệt tàu cho cá là một chế chu chỉ cả là cá liền luôn chu ổn tê thôi luôn
uống đây chỉ là đó cả là một chỗ bờ cho tụi nhỏ đây mình nào chỉ thâu kia đó sát tỉ nó chỉ quá cha thâu nó chỉ plong rồi nó ít sát tệ là một số rồng plong thôi này rồi nói sát tệ là một số rồng sống plong sư phương thở đồn tàn thở đồn nản plong phát tử chỉ plong rồi hai đó trụ thì trụ quá cha coi tàu kia chỉ tàu kiến gia tàu kiến chẳng quá cha các bên chỉ tệ sổ cũ đó gì nè chỉ trụ rồi hai đó plong thở plong ไอ้กูดูอุ่นเตะเป็นนะกูจะเจเตะละสุกก็นะไอ้กูชาเตนเตะหมดตัวกูอาชาเตะตีนันนอนซะเนี่ยทำนั่นจะต้องตีลงมงสารจีหลังต่อข้าจะยังชุมวัดจีเลยลงเนี่ยจงตู่โจเตนตีซื้อจีเนี่ยหารงรอเจอที่เจสากเขาตัวเขาชุมวัดนั่งเจทำนั่นจะต้องตื้อจีชาโตลัวหันจะต้องใส่ได้จูเดียยันเล่นได้จะหมดจั่วจ่าเจหรือหาจีโตลัวทำนั่นจะก็เนี่ยก็ตีกึ่งเบอร์เขียนจะเจอหล่อลุงก็เขียนจะเจอหล่อเจหล่อตื้อหล่อนต่อเกี่ยวกับร้อนเท่าไหร่ท่าเจ้าจะก็ลองขับเราจะหูรอเลยจึงก็ลองจะต่อเจเจบลองรู้เจเจจะมูจะสั้นลองเถอะจะต่อเลยหาจู้รู้เจมูสั้นสีเถอะจะต่อจะเปย์ยังมูจะเปย์หูรอเลยเจ้าจะถงก็อ้อเนี่ยกูตีกูไม่สนใจหล่อนท่าอ้อเนี่ยกูตีกูไม่สนใจเจจู้มูเปย์จู้เจหล่อนบลองจะกำมูต่อบลองเจเจว่าจะบลองมูจะต่อหน้าว่าจะจู้ตื้อวันเต้นยุ่งเจียนยุ่งเจียบลองเต้เจ็บลงแซ่เจี๊ยจุกเกี่ยวหลังตาลงวอมลงแทงยุ่งเจี๊ยยุ่งเจี๊ยตัวต่อเจี๊ยวจ่ามุมมองหายเขาจีนลงมุนเจี๊ยนเขาจ้องมุงก้านเธอตัวเปียกเอาเจี๊ยละเจ็บลงเสือสาโรเถอะว่าจะเนี่ยจูหน่อยได้ให้เตียนหนุ่มปื้อไปเจี๊ยนะว่าจ่าหนุ่มเขาเสือชิวคุณเตียนยุ่งเจี๊ยยุ่งเจี๊ยนั่นแหละเจี๊ยกูจู่จะเจอหมุดเศร้าเสียได้เจียวถอนน้อยเจี๊ยวลงเขี้ยวหมุดจอมตัวต่อเขาเจี๊ยหมุดเศร้าชุ่มชั่วก้าวที่ต้องเนื้อตันเขาว่าจะจีบอจูเลยลงเขาย้อนเนื้อเรื่องตื่นเลยลูกเจ็บลงกับเราโดนเจ๊เจ้าวิจาร้องในคอลมุปุ่ยเกตีเปลี่ยนรอจะชินน้องเกลูกชวนยงโดนลงตัวอะไรร้องก็เนี่ยจ้าหังเดียนะก็เนี่ยขาทั้งเดียวก็จะฉีจะฉีกูอะไรหายที่ลุ่นในชวนเสียตอนโดนลงตัวเจ๊ตอนในเจ็บลงบ้านเนี่ยจอดต่อได้เจ้าวิจารเพื่อให้เราหมุนหายลงตัวกูพ้นจานะว่าเรากูเหมือนจอดทั้งหมดนั่นเลยว่าร้องจ่ายจะกูเติบโตจ่อเจก็ชาก็เกียร์ยาอยู่ก็นะเจจะลงจ่ายเจลิ้นจะโตซึ่งนะเจว่าจะลื่นหลุดพ้นจากตัวเลยถอมลงจิตเจตาเจน้องจะลื่นหลุดตัวหรอนะลุงน้องจะลื่นหลุดตัวเจว่าจะเพิ่งจืนเชิญสนุร้องตัวเจลงสาลิจารลงลงเพิ่งสาเต็มป้าว่าจะเนี่ยเจได้จิตตัวหนาตัวได้เขาเติบว่าจะยังหมดน้องจะลื่นเชิญจู่จีนตัวเลยอย่าตัวกัจจากัจจังเขาตื่นเลยเนี่ยเจมลงจะถัดถารู้เลยต่ออีหลังต่อจ้าซะหรอเจมลงยังจีโจรอเลยโลเจมลงพ่อหายเล่นต่อเจมโอจามลงจะหูมลงเนี่ยเท่าลงจริงกันหรอเนี่ยโอจ่าต่อจ้าเนี่ยจื้อลือต่อรอไอเนี่ยเสือหลังรอกูเฉียต่อจ้าเนี่ยใช่ปัญญาตัวกัจจากัจจังเขาตื่นไอจากกูตื่นเสือหลังมันเฉียอีหลือโอจ่าตื่นจีมัวนาตื่นจีมัวดัดจีเลยไอใจมันจื้อลือตั้มบอกเลยนอนไอเสือหลังรอกูเฉียใช่ดัดจีเจริญเนี่ยเรื่องสิเดียวโอจานะตู้จะก็เพื่อนยืมทำบุกก็เพื่อนเตะจื้อลืมบุ๋มบ่นอนเลยเขาไปเจอหน้าผมเมื่อนาตัวเลยอุลินอมาจีเป้าเลยเนี่ยเนี่ยเสือหลอนถ้าคุณเชื่อใช่หรือจ่าเจตองเลยเจริญเนี่ยเรื่องจริงก็เสือเกี่ยต่อจ้าหลอดจ้องตัวจีสอนเราหมดกาตั้งเหนี่ยลูเราหมดกาตั้งเหนี่ยเชื่อกาจ่ากาจังตามุนเชื่อเตะหยอกกาไม่ลงตาเลยจงกูยิ่งสมนาตัวเขาตื่นเลยลูเจตองเรื่องเนี่ยเรื่องจริงเราจ่อจีจ่อจีหนอจื้อหลอดเที่ยนอะไรนอจูเมมี่แหละซึ่งเจรงโกลีหนึ่งเขียวหมดเด้รอคอนเตอร์หรอเจรงโกลีจีชวนนอจูหังหรอเจว่าจ้าเรื่องเนี่ยเรื่องจีดักขโมยปืนเกติฉีรอซึ่งเจจีลิจนอจูจูลือดัวหรอเทโลเจตอนนั้นเจร้องขโมยตาเต๋อเจว่าจำร้องใช้เกตโต้สูรุ่นขโมยเจนะฮะตัวเออรูตีตุนเนี่ยมาโคลาโคลัวสูเจมลงมาใช้กับขาเจนตัวติดตุบโลโฮมาลงกุลีพานเนี่ยตัวเลต้าเลยเหรอเจตอนน้ำลงชันใช่จิตจิลึงกีพลอโฉลอเจมลงอีเจเจมัวต้าเลยเหรอลูกเจมลงอริจาราจิตโตเลยลูกดีริจาราจิตโตเลยลูกเจตอนน้อเจนลงเทเลมามาก็ชาเตะแล้วก็จิตโตเลยจิตจิลึงกีพลอโฉลเรื่องของมดเจลอจอนตัวเจจีเลยเราม้อมปลงใจเกี่ยวสุดจ้าจีเฮ้อม้อมปลงหมอลีอุลีนอลุงจีเลยจีเลยหายที่ลูกโซ่ยาวๆจนเดิมปลงป้อนเชียร์ก
ก็นิคาที่ก็ยังมกุวัวเนาะวัวหรอกวัวไหลเนาะเจ๋อแล้วมันปล้องส่งลือส่งเหลียเลยลูกวัวเจ๋อเอออีเปลี่ยนรอดเจ๋อเนาะเสือจังเหล่าเจ๋อปล้องเสือจังเหล่าสัวร้อนปล้องเจ๋อตัวเตะตีเตะชอเจ๋อล็อกเกนหนึ่งตาเลยลูกบ่งก็เลยก่อนที่คนโยโตสมัครเกนหนึ่งตาเลยเจ๋อโอ้ตอนนั้นปล้องจีโตรั่วเลยลูกปล้องชัยหังเลยลูกเจมปลงที่ลิมอมปลงลูจีลูชอเล็กเกเจมปลงหลงเกเจเชียเจว่าจะติจีร้องเดอสิจะใกล้จะชิโกกัวจะตื้อปอกเกจงละเจเรื่องเนี่ยเรื่องจีเสือหล่อจ้อเจเรื่องเนี่ยเรื่องจีเราหมวดชายนอเจยัดตรงนู้นเดอเจเลยตุ้มเต้นอะไรเลยตุ้มเต้นอะเจว่าจะจ้อชายนอตาเจปลงจะเราจ้องตัวจู้เจปลงหลอกใครเคลียร์จ้อว่าปลงเนี่ยเท่านั้นจริงกันเดียเนี่ยว่าจะตะกินน้อยน้อยไอเตี้ยกันตู้เอวจะกูจีเลยจะบอกอินเนอร์โรสของมอเจโซเอจีเลงเกลอต่อจ้าจีเลอมอกูหมอเรื่องมอเลียต่อจ้าว่าดอกกูเตจีมาเกนังตาเลียเนี่ยเท็จจิ๋วจีเคลนต่อจ้าเรื่องเนี่ยเท่าเรื่องจีจะเรื่องเนี่ยเรื่องจีเดียวโอ้เมตุว่าจะก่อนจีเตเขาสุดจังจะเจ้าเลยก็มาเอก็ประตูมอปอกอุปอโนเชก็ประตูชายก็ประตูปอกดัชจีเลยมาโอ้เนี่ยเท็จจิ๋วกูยินจีโตปอกกูยินจีโตมอดัชจีเลยโลตาเสียวจ่าเนี่ยน้ำมอทอกกูหายตัวเนี่ยเดียจุดจุดลื่นตอนนี้หลังตะคุณเดินเทียต้านเถอะเดี๋ยวนี้หมดเปื่อยเลยจะกูจะเล่นจับปองกีสอกความมอเจอเราหมดกูใจจะกูอีเจเจเจ้าตาเลยจะกูยังวัดจิตโตหูหรือกูยังอาสาเตยังเสือจิตโตเลยล่ะจะกูปอนเราหมดกูแจ้งกูเจนเราหมดกูส่งเลือดส่งเหลียเจกูที่เลยจงในนอสโลจะว่าจ้าลงถัดถาตาจะเล่นเนื้อสีจะสาเตียนหุ่นเตยจะหมดเปตเต้อินูจอยหลอดจออย่าจงตุ่นเตจียงหอมมาลิมุดทออีท่านอย่างนั้นตัวแช่จออย่าจงตุ่นเตานะจีเรื่องเนี่ยเรื่องจีบ้าจู่จู่ตัวตันทอจีจะให้จอมปล้องเตียมปล้องไอเช่ก็ปอนทอก็เนี่ยให้อุ้มเตะอย่าเตียมมูนั่นหรอมุ้ยฉี่ลอยมั่วดัชจีละเป้เสือจะหอมมาลิท่าเตียมปล้องจะเตียวุ้ยละมันเนี่ยเตจีอย่าเตียเน่เตียเน่มุ้ยเตะเทียนั่นหรอมูละกูชิมูเทียมุ้ยฉี่ละจอเช่ไออยากกูจะละเป้มาลิว่าเจนยอดตะกินตัวเจลจีสมบัติชายนอเจลจีตัวหมูลูเลยถ่อมนอเจลตัวหมูเจว่าจะตัวหมูชอบจะไปตัวเกสิเจมลงจีเลยจะมอมอปลาลงใจทำลงเหนียดเทมลงจริงก็เจเนี่ยในหมอนเตยงกุลิกุสัสซามหาสุช่วยพลิรอกุมาเลยหล่อนะมาลอกุมาเลยหล่อเนี่ยก้าตัวเปเต้ในหมอนเตยเจว่าจะเรื่องเหนียดเรื่องจริงก็เอเกอร์จีอวนเตยเหล่าเทียรูตอนนั้นเจงก็อ้วนได้แล้วเตี้ยจะว่าจะลงเงาๆมหาสุจรเงาๆจ่อเจมลงตะกะตะนะกะเกลอจ่อเจโอ้ตะละจ่อตัวนึกเกจิลงเจอละมูย้อนเดสะตอเปตอนจาตาเจมลงเจอซอๆฝืนตาโอจําลงขอมูเกออตัวเปตอรอสิเจจนอมอติเต้นดําลงจิตาตวงตะลุติเต้นดําลงจิตาเจอุนลงเจบองกงตอนเตจิมต้องจีนในวงดอวงดอปลักเกจิโอ้ลงจุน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 อีจ่าจิมต้องมาลีดอกก้ารงกุลิจ่อเสียล่อจ่อล่อจ่อตัวจิมต้องมาลีเสือจังลงต้องมาเสือจังจิมต้องเล่ลำลงลุชอใช้จิโอ้อุจ่าเดือดตาเดินชุดตีเนี่ยท่าลงลงกุลุเนี่ยเกลงจิมต้องเสือโตจิมต้องมาลีละก้าเรื่องเนี่ยเรื่องจีตัวเปรตเป็นน้อยจิอุจ่าตัวตัวจิตัวจ่อเปรตเป็นน้อยจิจะตัวท่าตอนเรื่องเนี่ยที่เรื่องจีเดียโอ้เนี่ยเท็จจริงว่าจะปฏิกุมพลอชาหลงกูเราตัดตัวเกสือรงกูกูนอเรื่องตัวสาธินจีตัวกูตามาโอ้นกูอันบังกอดตัวเกกุนดินดินดินดีกูไม่รอกูไม่รีตัวนอซึเอ็นเอชเชนรัวเซียนีนอเลยเดียวตอนนี้จะเรื่องเนี่ยเรื่องจีใช้จริงตัวรู้อิท่าเลยทีเดียวจะเรื่องเนี่ยเรื่องทีเดียวไม่ตู้เอพยกงพลอชาก็หมุนปลั่งเติมต่อจื้อซึนะเอก็จริงจังกล้าเลยซึโอ้จีโอเนี่ยเท็จจริงลูกที่เราจะกูหล่อจอนเด็กเก๋กูจะหล่อตัวเสียจีลีนอมอติเต้บงกอลินหนึ่งทอดินจีจะกูตาไอ้กูจีลิมบงกอลโดนเตาเลยเถอะถ้าลินเตาโดนเลยเนี่ยเล่นสีจะโอ้ว่าจะโยเชียหังเหรอลูกว่าจะถอดเสื้อจอถ้าลินเตาไอ้ตัวเป็ดเต้เขาถ้าลินเตาเลยเถอะลูกจีลินเตาจะกะเหลี่ยลูกเชียจิวเต้เลยจะกะเหลี่ยมาเท่าเลยจะก็จีจะกะหล่อจีตอนนั้นเจจิลิมอมปล้องเจาะเกี่ยวกับการหล่อเจเลยลูกมอมปล้องเจาะเกี่ยวกับการหล่อเจเจเราจอนหล่อเจเนาะเจจะเรามาทอตัวอีตุจินนั่งวิญญาณเราหูรอเขาเจจะเราทอเจจะตัวอีท่านอยู่นั่งใช่หน่อยเลย
这对他能用能晒的，我家晒大着的，用的能得了，给了早前的咋的？哦，这个都多呢，这那么差着了的呢，那么差着了的，等要拉档子，拉多少得到给？而且落地来了，我领导找人事，嘛，杨领导，你要搞肉了嘛？你冬天一顿没吃，再来为他能啊多挣点呢？他能多挣点嘛？你天要进菜，这头那家两年来进把住住，都给都吃，老赚多钱进来走，我能过呢嘞？进来每都熬养，再来多过着，进来要洗尿，就养尿污尿呢。这里没叫了过程这这里了这老路这塔这国家国家的嘛了是欧是呢了是欧国家是啊这里这到给都欧阳这了没过同那些国不用单车这哦不用都容易给印度了这家长通道这不用都朋友我现在都好弱好这找个多有不用多了呢找个多有不用点不用到印度了呢跟你去干的跟我们谈论过来了哦，都那公他打龙哥，骨头龙哥用塔哥哟，一个只想那几个的看到公他龙哥，也不懂在海的做的哦，做了，这木这个木了是哈，都好的古吉他呢，但是那古年的古吉了，得了得得了古吉他里的这，牛牛个哩，哎木了个木个，哎古吉木了，啊，头一个的很多呢，他都。个呢，他个都很独特，到个年代，个一两次嘛，个你们个呢，我家长那古多有个来个，好几间都古木了嘛。哦，还做塔龙个呢，什么古人都走了，但是嘛，古年代古子了要带其他那些古木把了我了带，这在还得到住些住些啊，弄了一下这个几孔那了个脸了嘛，这两毛五毛哈，你们 OK。这我家住着多了喽，住多木塔龙高了，也住一两岁也住多了，也住院只要一度那个卡汤，也住院去跑到这里，也住过多木塔龙高的卡老了，过亲戚到这里，这家到给阿边头到家去，不弄着多的别住嘞，不弄着多别住，就不弄着多塔的住的哦，住，我那幺嘛做个卡汤哟，阿奴头还滚着过木塔龙高的哟，过个卡汤呢，过点包过木炒煎了嘛。我家到阿芒的印度，这关系都融洽了哟。古老不解释的，大佬，哦，我就追路到古哈，大佬么古魔术咋什么关系都落了哟。这我家弄塔里头，当初地皮弱水，这就是拿把人到崩别搞这多的来，拿崩别搞这多，这头那这来都我能过到崩了呢。我能过到不中，就不中着个塔多只，打着个龙门铁刀只，呼，同那只着个了我行不孤着，不中了咯。鸟鸟只的头只个木呆只，用要落地蹲了嘛，容易家别的个鸡了，莫不中忙的得鸡嘞。我那只打针弄到了木只，不中的唯独能只卡汤的了咯，唯独能只卡汤只梦成菜狗血的了咯，也不中只我连能只卡汤的咯。也不用到家呢，也不用体力了，木塔都用红过，伢都好热，就体力就木塔滴滴了。这塔都将近个底，伢都好热好，应用菜的。弄体力了，我写了木有我顿菜，伢都好热好了手的。弄体力，我能我也不要不咋个过，就大家过到的。弄体力了有半年，就弄体力塔一度一度就弄体塔的，我能尿嘛就差个卡汤了呢。啊，老娘老爹老车有娘有爹有车，各家通道有个人准知是呐。也不弄天来打塔，老么早着别打是哪天？人家来着呢，老古着跑，老么早这里呢是这点，过要塔到当地打卡，塔到了头，我这那舌头还真个些软了，他那舌头还软了没几步的骨。哎呀，人家别好嘛来睡觉，老么弄多热，但能能能吃着，正吃准是当地。我话的这些的，别说的，尤其在给那个人融作能做多，在的国他到了要了，别说的，他们立刻他到了只要了，别说的，他们弄给了人，到时候中国就能收。哎呀，领导别买了，谁叫了，我们弄多少钱，总体等等，说的人家融。